আচ্ছা আজি আমি চাম যে কোন 2 digit 3 digit 4 digit তেনেকুৱা সংখ্যাবিলাকৰ লগত 9 ৰ পৰা যেনেকে 56 99 তাৰপিছত 573 999 4763 3 sorry three 9999 এনেকুৱা নম্বৰ বিলাক কি মানে এটা কথা লক্ষ্য কৰিব ইয়াত যদি ওপৰত দুটা নম্বৰ থাকে তলত দুটা 99 থাকিব লাগিব ওপৰত তিনটা তলত তিনটা 99 তিনটা থাকিব লাগিব ওপৰত যদি সাইডে থাকে তলত 9 সাইডে থাকিব লাগিব তেনেকুৱা নম্বৰ যদি কেতিয়াবা আহে তেনে পূৰণ কেনে হ'ব ইয়াত কিমান আছে 56 1 কমা দিলে হ'ল 56 over 1 যদি কমা দিলে আমি কিমান পাম 55 तो a 9 পৰা a 5 to minus 9 over 4 5 minus গলে 4 পাম a 9 over 5 to minus 9 over 5 minus গলে কিমান পাম 4 পাম তো এই आंसर তো এই উপৰ নম্বৰটো পা 1 minus 5 7 2 9 over 2 a 9 over 2 minus को কিমান পাম 7 পাম 9 over 7 minus को কিমান পাম 2 পাম 9 over 5 minus को কিমান পাম 4 পাম তো এই आंसर तो ইয়াৰ পৰা ওপৰৰ পৰা এটা নম্বৰ minus to 2 bolo 9 or 2 minus kole kiman pam 7 pam 9 or 6 minus kole 3 pam 9 or 7 minus kole 2 pam 9 or 4 minus kole kiman pam 5 pam it is the answer thank you